บอสนก พงศกร ให้สัมภาษณ์ต่อสื่อ และก็ตอบคำถามว่า ย้านบ่ ย้านอาอายเติบใหญ่ขึ้นมาแล้ว อาอายจะออกจากวงไป จะไปเติบโต ไปยืนอยู่กับวงอื่น ไปขึ้นกับวงอื่น บอสนก พงศกร ย้านบ่ พ่อนกตอบได้ชัดเจนและมั่นคง ฟังแบบนี้แล้วรู้สึกว่าอาอายนี่โชคดีอีหลี สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารการให้สัมภาษณ์ของผู้นำวงเสียงวิหค นั่นก็คือบอสนก พงศกร ที่ได้ให้สัมภาษณ์กับสื่อ มื้อที่บอสนกพาลูกสาว น่าจะพาลูกสาวไปทัวร์อยู่กรุงเทพฯ ครั้งล่าสุดนี่แหละท่านผู้ชมเอ้ย หาก็เห็นคลิปเห็นข่าวหลุดออกมา ถูกปล่อยออกมาแล้ว ซึ่งมีหลายสิ่งหลายอย่างที่เขาเจ้าถามเกี่ยวกับบอสนก เกี่ยวกับวงเสียงวิหค ในฤดูกาลที่ 7 นี่จะเฮ็ดแนวใดต่อไป จะมีอิหยังเปลี่ยนแปลงบ่ แล้วมันมีบางช่วงบางตอน เป็นคำถามที่สำคัญ FC แฟนคลับอยากฮู้ และโลกโซเชียลก็สนใจคือกัน กับคำถามที่ว่า ย้านบ่ กลัวบ่ อนาคตย้านอาอายออกจากวง แล้วก็ไปเติบโตในแนวทางของตนเอง คือกันกับศิลปินคนอื่นเขาเจ้าเฮ็ดกัน ทั้งบอสนก พงศกรก็หยุดคิดหน่อยหนึ่ง และก็ตอบออกมาดีหลายที่สุดท่านผู้ชมเอ้ย เพราะว่าอยู่ในแวดวงการหมอลำนี่นะ มีหลายวงที่เขาเจ้าเอิ้นกันว่า โอ้ ลูกฮัก ลูกบุญธรรม อันนี้เป็นลูกของพ่อเด้อ พ่อสิเอามาอยู่นำ ตอนบ่ดังนี่ว่าแนวนี้อยู่ บาดโด่งบาดดังมาแล้ว ศิลปินมักออกไปเติบโต มักออกไปสร้างสรรค์ผลงาน บางครั้งก็เจอวงอื่นมาอ่อย เอาเงินค่าจ้างให้หลาย เอาเรื่องการเฮ็ดเพลงทำเพลงมาอ้าง แล้วก็เปิดอาดลาดไป เพราะฉะนั้นน่ะ สื่อสังคมออนไลน์และแม้กระทั่ง FC แฟนคลับ เขาก็สงสัย เขาก็สนใจ อาอายสิเป็นคือศิลปินคนอื่นบ่ อาอายสิเป็นคือกับวงอื่นบ่ หัวหน้าวงนี่เลี้ยงดูปูเสื่อขนาดนี้ ผลสุดท้ายแล้วก็ลงไป ขอไปเติบโต นู่นนี่นั่น หลายคนสนใจคำถามนี้หลายที่สุด แล้วเขาเจ้าก็อยากฮู้ว่า ในใจของบอสนก พงศกร เตรียมใจเอาไว้จุดนี้บ่ ย้านเกี่ยวกับเรื่องนี้บ่ พวกเจ้า เดี๋ยวจะให้ทุกคนไปฟังคลิปนี้พร้อมๆ กันว่า บอสนกจะตอบแนวใด ลาวเกียมอกเกียมใจเรื่องนี้บ่ ลาวย้านเรื่องนี้บ่ เนาะ เดี๋ยวทุกคนไปฟังคลิปนี้นำกันเลยนี่ นี่ คลิปนี้นี่ นี่ นะ สิให้ฟังเด้อ อันนี้คนถามเราจะด่ามาเด้อ การสิแบบ ใหญ่ขึ้นมักบ่าวแล้ว บ่อยากมาร้องมาลำแล้ว อ๋อ หรือการแบบอยากไปเติบโตที่อื่นอย่างเงี้ย หลายๆ คนที่เป็นอ่ะ ครับ ไม่กลัว ไม่กลัว เพราะว่าคือ บ่ย้าน ย้อนกลับไปคือเก่าล่ะ เพราะว่านกบ่ย้านครับ เพราะว่านกมีความ คือนกเจอมาในทุกรูปแบบแล้วเนาะ การที่นกไปรับลูกมา นกพูดตรงๆ นะว่า แรกๆ ไม่ได้มีความคาดหวังกับเขาอะ ไม่ได้คิดว่าเขาจะมาอยู่ด้วยแล้วมันดังอะ เอาเขามาอยู่เพื่อจะเอาเขามาทำงาน ให้มีรายได้มากขึ้นกว่าเดิมเฉยๆ แต่โอกาสที่แฟนๆ เมตตาไง น้องก็เลยโด่งดังขึ้นมากับเรา พอมาถึงวันเนี้ย เราก็อาจจะมีความคาดหวังเล็กๆ ว่า อยากให้ลูกเติบโตมาเป็นผู้ใหญ่ที่มีคุณภาพ เป็นผู้ใหญ่ที่เป็นศิลปินที่มีคุณภาพ เป็นศิลปินที่จริงใจ เป็นศิลปินที่ไม่ปลอมอย่างเงี้ยครับ คือเกิดจากดิน ใหญ่จากดิน เพราะว่านกเลี้ยงลูกเป็นหมาบ้าน เลี้ยงลูกให้แบบเป็นชาวบ้าน ไม่ต้องแบบมาว่าเรามีเงินเท่านั้นเท่านี้ เราต้องเปลี่ยนตัวเอง เราต้องดูไฮโซอะไรอย่างเงี้ย คือนกไม่ได้แบบ เลยไม่ได้คาดหวังกับเขามากครับ นกปล่อยทุกอย่างให้เป็นธรรมชาติ อย่างนกไม่ได้ห้ามไงว่าทำไมอาอายแบบชอบเล่นพูดเรื่องแบบชอบสาวอย่างนั้นอย่างเงี้ย อย่างเงี้ยมันก็เป็นเรื่องของเขา เราควรให้เขามีเพื่อน ควรให้เขามีแฟนคลับของเขา ควรให้เขาอยู่ในมุมของเขาบ้าง มุมของเรา มุมของลูก เพราะว่าทุกอย่างมันอยู่ที่ความเข้าใจอะครับ การที่นกเข้าใจลูก มันก็ทำให้เขามีความสุข ทำงานแบบแฮปปี้ ไม่ต้องรู้สึกว่าโดนกดดัน หรือว่าโดนกดขี่อยู่ในมุม ต้องเป็นกบในกะลา สุดยอด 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 ต้องฟังพ่อคนเดียวเท่านั้น ไม่ใช่ครับ นกก็ต้องฟังเขาบ้างเหมือนกัน เพราะว่า เราอยากให้เขาเติบโตแบบมีความสุขในทุกๆวันอย่างเงี้ยครับพี่ ไม่ต้องมานั่งกดดันว่า การที่จะเป็นน้าอายได้ ใจใหญ่ มันต้องหนักหนาสาหัสขนาดนี้เลยเหรอ บ่ นกเลยรู้สึกว่านกไม่กลัวครับ ถ้าหากวันหนึ่งน้าอาย สกุณาพรต้องเติบโตมารูปแบบไหน เขาต้องมีแฟน มีผู้สาวผู้บ่าว เขาต้องแบบเติบโตไปเที่ยวผับเที่ยวบาร์ดื่มเหล้าอะไร ขออย่างเดียวครับ ให้มันเป็นช่วงอายุ นี่ ทุกคน ชัดเจน ชัดเจนอีหลีเว้ย แม่นอยู่ว่าเอามาเป็นลูกเป็นเต้า แต่บอสนก พงศกรว่าบ่ได้ครอบครองในตัวอาอาย บ่ได้เซ็นสัญญาว่าอาอายจะไปไสมาไส บ่ได้เซ็นสัญญา เพราะว่าอาอายนี่คือลูกสาว และก็บ่ได้ครอบครอง ถ้าวันหนึ่งอาอายคิดว่าการที่ออกจากวงเสียงวิหคไปเติบโต จะเฮ็ดให้อาอายดังกว่านี้ จะเฮ็ดให้อาอายมีอยู่มีกินหลายกว่านี้ บอสนก พงศกรก็บ่ได้คิดบ่ได้ย้านเกี่ยวกับเรื่องนั้น จะไปก็ถือว่าไปก็แล้วแต่ลูกตัดสินใจเอา แล้วถ้าลูกใหญ่เติบโตมาจะเฮ็ดอีหยังก็แล้วแต่ จะหลิ้นจะกินจะมีหมู่มีพรรคมีพวก แล้วแต่ลูกเลย บ่บังคับจิตบ่บังคับใจ เพราะว่าพ่อนี่นะ ดึงออกมาจากตม ดึงออกมาจากโคลน ดึงออกมาจากสวนเผือกสวนมันได้ขนาดนี้แล้ว จนมีเฮือน มีที่ดิน มีหม่องทำมาหากินแล้ว ถ้าหากว่าลูกเติบโตขึ้นไป ลูกจะไป ลูกจะตัดสินใจไป พ่อก็บ่ได้ห้าม พ่อก็บ่ได้ย้านเกี่ยวกับเรื่องนี้ แต่ข้อยเชื่อว่าอาอายบ่มีวันที่จะไปจากวงนี้แน่นอน คันกรณีว่าอาอายไปจากวงนี้ ผลประโยชน์ของวงเสียงวิหคต้องได้หลายมหาศาล อาอายจึงจะไป ไปบนพื้นฐานคือพ่อก็ต้องได้ ลูกก็ต้องได้ บ่แม่นว่าไปแล้วมีแต่ลูกได้ผู้เดียว ไปสร้างสรรค์ผลงานให้กับผู้อื่น แล้วก็ถิ่มพ่อถิ่มย่านุไว้ อันนี้บ่แม่นนิสัยของอาอายตามที่ข้อยเบิ่งนะ ขนาดน้องอายุส่ำนี้แต่ข้อยเบิ่งแล้ว อาอายคงจะบ่เป็นคนแบบนั้นเด็ดขาด อาอายเป็นคนที่กตัญญู ฮู้บุญคุณคน เพราะฉะนั้นแล้ว บอสโจ บ่แม่นบอสโจ ขออภัย บอสนก พงศกร มั่นใจได้เลย อาอายบ่มีวันหักหลังพ่อนก พงศกรเป็นแท้แน่นอนเนาะ เอา ท่านผู้ชมเอ้ย อันนี้คือความในใจ คำตอบที่สังคมหลายคนต้องการอยากฮู้ บอสนก พงศกรก็ตอบชัดเจนแล้ว พิธีกรก็ทั้งถามทั้งย้าน ย้านเกิดประเด็นดรามงดราม่า บอสนก พงศกรก็บอกว่าบ่เป็นหยัง บ่เป็นหยัง ถามมาได้เลย อันนี้เป็นบางวรรคบางช่วงบางตอน คันอยากฟังเต็มๆ เรื่องราวที่เขาเจ้าสัมภาษณ์บอสนก พงศกรเกี่ยวกับเรื่องอีหยังแน่ ก็เข้าไปเบิ่งที่รายการของเขาเจ้าเลยเด้อ ท่านผู้ชม ขอขอบคุณขอบคุณเจ้าของคลิปเจ้าของรายการ ขอหยิบยกออกมาเฮ็ดคลิปเฮ็ดข่าวจักเล็กจักน้อย ก็หวังว่าบ่ว่ากันเนาะ ท่านผู้ชมเอ้ย ขอคนละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคย ที่สำคัญอย่ากดข้ามโฆษณา เบิ่งให้แหน่จักเล็กจักน้อย พอเป็นกำลังอกกำลังใจให้เจบ่าวลาว มีกำลังใจเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับหมอลำอีกต่อไป ไผมีความคิดความเห็นส่งข่าวมาได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปก่อน สบายดี